ইসলামর বুনিয়াদ অইলো পাঁচটা, এর মাঝে থাকি 1 নম্বর অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই, সাক্ষী দিলাও, আর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর বন্দা এবং আল্লাহর রাসূল। 2 নম্বরে অইলো ওয়া ইকামিস সালাহ। আর আমি অউ প্রসঙ্গর আয়াতর এক টুকরা পড়ছি, আর হাদিসর টুকরা পড়ছি। ওয়া ইকামিস সালাহ, নামাজ প্রতিষ্ঠিত করো। নামাজ কি করো? নামাজ কি করো? প্রতিষ্ঠিত করো। দৈনিক কয় ওয়াক্ত নামাজ ফরজ? পাঁচ ওয়াক্ত। কয় ওয়াক্ত নামাজ ফরজ? পাঁচ ওয়াক্ত। সুবহানাল্লাহ। আর আমরা যে নামাজ পড়ি, আমরার নামাজ পড়া অইলো পাঁচ প্রকার। আমরার নামাজ পড়া কয় প্রকার? আমরার নামাজ পড়া কয় প্রকার? পাঁচ প্রকার। এখন আমি যে কথাখানাইন মাতিমু, এই পাঁচ প্রকারর মাঝে প্রতিটা প্রকার কিতা কিতা, আর আমি যে নমাজ পড়ি, আমি ক নম্বর প্রকারর নমাজি, আমরা বুঝিলাইতাম পারমু। আর বুঝার পরে আমি অউ নম্বরো রইতাম না ই নম্বর থাকি বারইয়া আইতাম, ইখানর বিচার নিজে নিজে করিলিবা। নমাজ পাঁচ ওয়াক্ত, আর ই নমাজ পড়নেওয়ালা অকল কয় প্রকার? পাঁচ প্রকার। নমাজ পড়নেওয়ালা অকল কয় প্রকার? পাঁচ প্রকার। খুব খেয়াল করি হুনমু রে ভাই। হে আমার মা বোনেরা, আপনারাও বাড়িত থাকি, বাসাত থাকি দিলর কান্দি হুনার চেষ্টা করো। নমাজ পড়নেওয়ালার নমাজ অইলো পাঁচ প্রকার। এর মাঝে থাকি পয়লা নম্বর প্রকার অইলো অউ নমাজি, যে নমাজিয়ে নমাজও পড়ে আবার দুজখো জ্বলবো। যে নমাজিয়ে নমাজও পড়বো আবার কিতা করবো? যে নমাজিয়ে নমাজও পড়বো আবার দুজখো জ্বলবো। ই কি জাত নমাজি রে বা? ই কুন নম্বর প্রকার? বুলে তে ইন 1 নম্বর প্রকার, নমাজ পড়বো আবার দুজখো জ্বলবো। এখন রইলো কথা, ই কি জাত নমাজ, কিলা নমাজ পড়লে নমাজও পড়ে আবার দুজখো জ্বলে? বুলে তে ইটা অইলো নমাজ পাঁচ ওয়াক্ত, এর মাঝে থাকি হে তিন ওয়াক্ত পড়ে, দুই ওয়াক্ত পড়ে না, দুই ওয়াক্ত পড়ে, এক ওয়াক্ত পড়ে না, চাইর ওয়াক্ত পড়ে, এক ওয়াক্ত পড়ে না, তিন ওয়াক্ত পড়ে, এক ওয়াক্ত পড়ে না, এক ওয়াক্ত পড়ে। অর্থাৎ ডেইলি যে পাঁচ ওয়াক্তর নমাজ ফরজ, ই পাঁচ ওয়াক্তর পাঁচ ওয়াক্ত হে পড়ে না। জুহর আসর পড়িলে মাগরিব ছাড়ি দে, মাগরিব পড়িলে এশা ছাড়ি দে, এশা পড়িলে ফজর ছাড়ি দে। অর্থাৎ কিছু পড়ে, কিছু না। যে ওয়াক্তর নমাজ হে পড়লো না, আর হি ওয়াক্তর নমাজ পড়লো, অতএব যে ওয়াক্তর নমাজ পড়িছে না, ই না পড়ার কারণে এই নমাজ পড়নেওয়ালা ব্যক্তিও দুজখো জ্বলা লাগবো। আর এক ওয়াক্তর নমাজ কজা করলে 2 কোটি 88 লক্ষ বছর জাহান্নামো জ্বলা লাগবো। এখন আমরা একবারতা বিচার করি চাইন, এ আমার মা বইন অকল, তুমিতাইনও বাড়িঘর থাকিয়া হিসাব লাগাও চাইন। ই 1 নম্বর নমাজর প্রকার যেটা কইলাম, ইটার মাঝে আমরা কিছু মানুষ পড়ি নি না পড়ি না? মাতো না, মাতো না, হাছা মাত মাততে কুনু ডর নাই। কিছু মানুষ ই প্রকারর মাঝে পড়ি নি না পড়ি না? কিতা? বুলে তে পাঁচ ওয়াক্তর নমাজর মাঝে দুই ওয়াক্ত পড়ি, তিন ওয়াক্ত না, তিন ওয়াক্ত পড়ি, দুই ওয়াক্ত না, চাইর ওয়াক্ত পড়ি, এক ওয়াক্ত না, এক ওয়াক্ত পড়ি, চাইর ওয়াক্ত না। ইলাখান কিছু নমাজি অকল আছইন নি না নাই? আছইন নি না নাই? এই জাত নমাজ পড়নেওয়ালা যেইনতাইন, এইনতাইন কিতা জাহান্নামর আগ্নিত জ্বলা লাগবো নি না লাগতো নায়? লাগবো। যে ওয়াক্তর নমাজ পড়িছইন না, এই না পড়ার কারণে তাইন জাহান্নামো জ্বলা লাগবো। এখন আমরার মাঝে যে সমস্ত আল্লার বন্দা অকল এই প্রকার নমাজে, নমাজি, ই প্রকারর মাঝে আমরা থাকতাম না বারইয়া আইতাম? মাতউক্কা, থাকতাম না বারইয়া আইতাম? বারইয়া আইতাম। তাইলে বারইয়া আইতে অইলে আমি পাঁচো ওয়াক্তর নমাজ পড়িতাম। আমি ই 1 নম্বরো থাকতাম না যে এক ওয়াক্ত পড়ি, দুই ওয়াক্ত না, দুই ওয়াক্ত পড়ি, তিন ওয়াক্ত না, তিন ওয়াক্ত পড়ি, চাইর নম্বর না। এইরকম নমাজির গ্রুপর ভিতরে আমরা থাকতাম নায়। এর থাকি আমরা বারইয়া আইয়া পাঁচো ওয়াক্তর নমাজ আমরা গুরুত্ব সহকারে পড়তাম। চেষ্টা করমু তো ইনশাআল্লাহ? চেষ্টা করমু তো ইনশাআল্লাহ? ও ভাই, আল্লার রসুলে ফরমাইন, "আসসালাতু রাসুল ইবাদা", ইবাদতর মাথা অইলো নমাজ, ইবাদতর মাথা অইলো নমাজ। মাথা ঠিক আছে, সবতার মূল্যায়ন আছে, মাথা ঠিক নাই, কুনতার মূল্যায়ন নাই। বাদাইগমর বাজারো মাঝে মাঝে পাগল উগল দেখা যায় নি? অতকা দেখা যায় নি? যে বেটা পাগল অইছে, চোখ দুইওটা মিলাই গেছে নি? না। আপনার যেলাখান চক্ষু দুইটা, তার লাখান চক্ষু দুইটা। আপনার যেলাখান আত দুইখানা, তার লাখান আত দুইখানা। আপনার যেলাখান পাও দুইখানা, তার লাখান পাও দুইখানা। ই পাগল বেটায় লাত এগু মারি গেলে গাউআলা বইয়া বিচার বয় নি? না। আর যদি অনেকে কয়, "দূর, ইগু পাগল", কমপ্লেইন ডিসমিস। ঠিক না বেঠিক? আর উত্তরবাড়ির চাচার ঘরর ভাইয়ে বারইবার সময় মাত এখান থুড়া বেকা করি মাতি দিছে। কয়, "দেখো চাইন, চাচা বাড়িত আছইন নি, ইলা মাত হে মাতলো কেনে?" বিচার বয় নি না বয় না? হিগে লাত মারি দিলো, বিচার নাই। আর ইগে থুড়া ঠেলা মারি মাতিলো, ইখানর বিচার বই যায়। কেনে? ইগুর মাথা ঠিক নাই, গতিকে ইগুর পাওর কুনু মূল্যায়ন নাই। আর এর মাথা ঠিক আছে, এর মাতরও মূল্যায়ন আছে, ঠিক না বেঠিক? তা অইলে নমাজ অইলে ইবাদতর মাথা, মাথা যুদি ঠিক থাকে তে বাকিটা ঠিক অইবো, আর মাথা যুদি মূল্যায়নওয়ালা থাকে বাকিটা মূল্যায়িত অইবো, আর মাথা যুদি ঠিক থাকে না তে তার কুনু মূল্যায়ন কুনু অঙ্গর নাই। তা অইলে পাইলাম 1 নম্বর, নমাজি নমাজও পড়ে আবার দুজখো জ্বলবো। ই কুন গ্রুপ? বুলে তে যেগুয়ে এক অক্ত পড়ে তিন অক্ত না, তিন অক্ত পড়ে চাইর অক্ত না, অলাখান তুমার পাঁচ ওয়াক্তর নমাজ নিয়মতান্ত্রিকভাবে আদায় করে না। অইলো 1 নম্বর। ই 1 নম্বর থাকি আমরা বারইয়া আইতাম তো ইনশাআল্লাহ। পাঁচ ওয়াক্তর নমাজ গুরুত্ব সহকারে পড়িতাম তো ইনশাআল্লাহ। এ আমার মা বোনেরা, আজান অওয়ার পরে যত জরুরি কাজ থাকে, এই সমস্ত কাজরে পিছনে ফালাইয়া তুমি মালিক মওলার কুদরতি পাও সজিদাত পড়ি দিবার চেষ্টাত লাগি যাও। আল্লাহ পাক পরওয়ারদিগারে আলমে তুমার বাকি সবতারে সুন্দর করিয়া দিলে। 2 নম্বর নমাজি অইলো নমাজো খাড়া অয় বেটা। কিতাত খাড়া অয়? নমাজো খাড়া অয়। আর খাড়া অওয়ার বাদে তার সামনে যততা আছে সারা আইয়া হাজির অই যায়। এখানো বাজারো কার লাগি মাতিছিল, দেখইন জানি, নমাজো খাড়া অইবার আগে অততা মনো অয় না, কিন্তু যেমনে খানি আপনে আল্লাহু আকবার কইয়া তকবীরে তহরিমা বান্দিলা, এখন কার লাগি খানো বাজারো কুন গল্লিত কিতা মাতিছিলা, কারে কিতা কইছিলা, ইতা হকলতা সামনে আইয়া হাজির অয়, অয় নি না অয় না? অয় নি না অয় না? মিস্টার ইবলিসে ই সময় ফাইল ওগু লইয়া সামনে হাজির অই যায়। কইন, "তুই যেতা যেতা করছত, অউ দেখ, অতা অতা করছত।" তার মকসুদ অইলো, তুমি যে মালিক মওলার লগে কানেকশন লাগাইছো, অউ কানেকশনটা অবায় থাকি ছুটাইয়া অমুকা করি দেই, ইমুকা দি করি দেই, তুমার ইটা কুনু কাজে আসবে না। তে 2 নম্বর নমাজি অইলো, এই নমাজিয়ে নমাজও পড়বো, আবার দুজখো জ্বলবো। 2 নম্বর নমাজিও। এরা কারা? এরা নমাজো খাড়া অওয়ার বাদে তারার মন ফাতারে যায়, আর ফাতারে গেলে ইখানরে ফিরাইয়া আনবার চেষ্টা করে না, হে গাফলতর মধ্যে থাকে, আর অউ গাফলতর মধ্যে থাকি যাওয়ার কারণে হে দুজখো জ্বলা লাগবো। তা অইলে দেখা যায় নমাজও পড়ে আবার দুজখো জ্বলবো। ই কারা? নমাজো খাড়া অইয়ারলে মন ফাতারে যায়, কিন্তু ফাতারের থাকি মনরে ফিরাইয়া আনবার কুনু চেষ্টা করে না। অউ গাফলতর মধ্যে থাকার কারণে হে দুজখো জ্বলবো। যেন ইমাম সাবর পিছনে বেটা তুমার মুসল্লি খাড়া অইছে নমাজো, এশার নমাজ, আর ইমাম সাবে নমাজ পড়াইতরা, মাশাআল্লাহ, আমরার তো মাঝে মাঝে ইমাম সাব অকলে নমাজ পড়াইতে বেরা খাইন না নি বা? মাতো না, মাতো না। 3 রেখাতর জাগাত 4 রেখাত, 4 রেখাতর জাগাত 3 রেখাত, ইতা দুর্ঘটনা ঘটে না ঘটে না? ইয়া আল্লাহ, ইলা যুদি দুর্ঘটনা ঘটি যায়, তে মসজিদ থাকি বারইয়া দেখবায় বাজার অইলে বাজারর গল্লি গরম করিলিছইন। আলি গো, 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 দেখরায় নি ইমাম সাবে কিতা করলা, 3 রেখাত পড়াইলিছইন। ইমাম সাবর মন কুনু জাগাত থাকে নি, ফাতারে যায় গিয়া কইয়া কত জাত মার। কিন্তু ইমাম সাবে যে 3 রেখাত পড়াইছইন, তাইন যে লুকমা দিতা পিছনে থাকিয়া বুলে, "তে আল্লাহু আকবার, নমাজ রইছে আরো 1 রেখাত, সুবহানাল্লাহ।" ইতার কুনু খবর নাই, তান কুনু দুষ নাই, সারা দুষ অইলো নন্দ ঘোষর। ঠিক কইয়ার না বেঠিক কইয়ার? মাতো না। আর মিয়া সাব অকলর তো মাশাআল্লাহ তুড়া কুন্তা পাইলে ফাটা ঢুলো বাড়ি দিতে মজা লাগে। ইটা মিস্টার ইবলিসে তুমার মলম লাগাইয়া দে। কয়, "এরারে যুদি সমাজো হে প্রতিপন্ন করিলিতাম পারি, বাস কামিয়াব, বাস কামিয়াব, বাস কামিয়াব।" এর কারণে যুদি কুনু সময় নমাজো ইমাম সাবর বেরা খাইলায়, তে ইটা সারা ইমাম সাবর দুষ নায়, সারা ইমাম সাবর দুষ নায়। তুমার তানর অতা বাড়ি গিয়া ওজন পড়ছে বেটার উপরে, আর বেটারে লাইন আউট করিলিছো। দোস্ত অকল আর বুজুর্গ অকল, ইতা দুর্ঘটনা ঘটতো পারে। আল্লার রসুলর জমানাত তো নবীজিয়ে নমাজ পড়াইতরা, আর তুমার 1 রেখাত কম পড়াইলিছইন, যেমনে কম পড়াইছইন, সালাম ফিরানির বাদে সাহাবায়ে কেরামে খালি কানাকানি করইন, "কিতারে নবী সাহেবে শরীয়ত নমাজ কমি গেল না নবীজি বেরা খাইলা, কে মাতাইতা?" হুঁশিয়ার সাহাবায়ে কেরাম তুমার পিছনে, কেউ মাতাইন না, খালি একজনে আরেকজনরে কইন, "নবী সাহেবে শরীয়ত নমাজ 1 রেখাত কমি গেল, নি না আল্লার রসুল ভুলি গেলা, বেরা খাইলা, এখন কে জিকাইতা?" এর মাঝে থাকি এক সাহাবী আছলা, হযরতে জুলিয়াদাইন রাদিয়াল্লাহু তাআলা আনহু, এইন সরল সুজা মানুষ আছলা। এইন কইন, "তুমি তাইন ঠেলাঠেলি করো, আমি জিকাইলিয়ার।" সুবহানাল্লাহ কও না। কারণ সরল সুজা মানষে কুন্তা সামনে আইলে বক্কাতি ছাড়ি দে। ঠিক কইয়ার না বেঠিক কইয়ার? আর চালাক চতুর অইলে কয়, "মাতিতাম যেন, ইখানে হিতে বিপরীত অইযিতো পারে।" এ বেটায় ব্রেক ধরিয়া বই থাকে। সুবহানাল্লাহ। হযরতে জুলিয়াদাইন রাদিয়াল্লাহু তাআলা আনহু উঠিয়া কইন, "أقصرت الصلاة أم نسيت يا رسول الله؟" ও আল্লাহর রসুল, নমাজ বাট্টি অইগেলো না নমাজো কুনু বেড়া খাইছইন? সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। তে আমরার লাখান যুদি ইমাম সাবর আখতা বেড়া খাইলায়, তে আমরা লুকমা দিতাম, ইখান লইয়া ফাটা ডুলো বাড়ি দিতাম না। আমরা আসলে ভাই, একজন মসজিদর ইমাম সাবর পিছনে, হ্যাঁ, এমনে তো আমরা যেন প্রতিজন মানুষ আছি, প্রতি একজন মানুষর পিছনে 22 জন ফিরিস্তায় দিনে রাইতে ডিউটি করইন। "له معقبات من بين يديه ومن خلفه يحفظونه من أمر الله।" এই আয়াতর তফসিরর মধ্যে লেখরা, দিনে রাইতে 22 জন ফিরিস্তায় একজন মানুষর পাহারাদারি করিয়া থাকে, খেদমত করিয়া থাকে। কউক্কা সুবহান। আর একজন ইমাম সাবর ই 22 জন খালি নায়, আস্তা গাউর সারা বেটাইন আর বেটিন এন ফারাদার। ইমাম সাবে কুনবায় সেপ ফালাইতরা, ইমাম সাবে কার লগে গফ করতরা, ইমাম সাবে কার লগে মাতিতরা, ইতা আমরা ফলো করি না, করি না? আস্তা গাউর মানুষ ইমাম সাবর খেদমতো নিয়োজিত। সুবহানাল্লাহ। তে ইমাম সাব, আপনে আমরার ইমাম সাব, আপনে ফাতারে চাইতরা নি, আমরা কিন্তু করে আছি। আপনে ফতেদি যাইতরা নি, রুশে আটিতরা নি, না আস্তে আটিতরা? হায় হায়, জানোরও বাসন নাই। রুশে আটিলে কইবো মনে অয় পেটো বেশ লাগি গেছে। আর যুদি আস্তে আস্তে আটইন, তেও উপায় নাই, বুলে তে দাওয়াতো গিয়া বেটায় দুমদুমা খানি খাইছে। জানোরও বাসন মিয়া সাব অকলর নাই। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে দিনর সহি সমঝ দান করউক, কউক্কা আমিন। তে কইছলাম, আল্লাহর বন্দায় এশার নমাজ পড়িছে আর ইমাম সাবে তিন রেকাত পড়িয়া সালাম ফিরাইলিছইন। ইমাম সাব খুব আমলি, আস্থাশীল, খুব ভালা মানুষ। বাকি আরো দুই চাইরজন মুসল্লির এইনতাইন করে, এইনতাইন আর ইতা খুব খিয়াল করছইন না। তাইনতাইন তো "اقتديت بهذا الإمام" কইয়া যেমনে গেছইন বিয়ানীবাজার, আর কেউ গেছইন বড়লেখাত, আর কেউ গেছইন তুমার বারৈগামর বাজারো, আর কুন্তা নাই। ইমাম সাবে ক রেকাত পড়াইরা কইতেও পারে না। ইলাও কিছু মুসলমান অকল পাওয়া যায় নি না যায় না? মাতুক্কা, পাওয়া যায় নি না যায় না? হায় রে হায়, চাইর রেকাত নমাজ সুন্নত পড়িছে, সালাম ফিরানির বাদে যদি জিকাও, "কুন কুন সূরা দি পড়িছো রে বা?" বুলতে, "না, সূরা মিলাইছি, অইলে এবলা কইতাম পারতাম নায়।" ইলাও মার্কেটো কিছু আছইন নি না নাই? আছইন নি না নাই? মাতো না। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। তো ই বেটায় সালাম ফিরানির বাদে কয়, "ইমাম সাব, নমাজ তিন রেকাত অইছে, চাইর রেকাত না।" তাইন কইলে, "বা, আমার তো খিয়াল অয় যেমন কি চাইর রেকাত পড়াইছে।" কয়, "জি না, আপনে তিন রেকাত পড়াইছইন।" কইলা, "রে বা, অত মজবুত অইয়া তুমি কও, তুমি কিতা দি দলিল দেও, অত মজবুত অইয়া যেন আমি তিন রেকাত পড়াইছি?" কয়, "জি অয়, আমি প্রত্যেক দিন আপনে এশার নমাজো খাড়া অওয়ার বাদে আমি দোকানর হিসাব লাগাই দেই। আর দোকান আমার চাইরখান, অউ চাইর রেকাতে চাইরখানর হিসাব করিলাই, আইজ তিনখানর হিসাব মিলছে, একখানর না।" অউ বেটায় তো নমাজ পড়ের না নি? অউ ইদাত নমাজি যেইন, তান মন যে গাফলতর মধ্যে গেছে, নমাজ থাকি বারইয়া গেছে, ইটারে ফিরাইয়া আনবার তাইন চেষ্টা কররা না। অউ চেষ্টা না করার কারণে তাইন যেন গাফলতি কররা, এই গাফলতির কারণে নমাজ পড়িয়াও তাইন দুজখো জ্বলা লাগবো। গেল দুই নম্বর। এই দুই নম্বর নমাজি অকলর মাঝে থাকি আমরার মাঝে ইরকম নমাজি কিছু বারইমু না বারইতাম নায়? মাতুক্কা, বারইমু না বারইতাম নায়? বারইমু। তা অইলে অউ জাত নমাজির দলভুক্ত আমরা থাকতাম না এর থাকি বারইয়া আইতাম? মাতো, খুব, খুব, খুব খিয়াল করি রে ভাই, অউ জাত নমাজির দলভুক্ত আমরা থাকতাম না বারইয়া আইতাম? বারইয়া আইতাম। বিস্তারিত আলোচনাত যাইবার সময় আমার আতো নাই। দোস্ত অকল আর বুজুর্গ অকল, ই তো মাগরিবর নমাজর পরে রায়পুরি সাব দামাত বারকাতুহু আছলা, অলা নায়নি কথা? আর এখনো বরুণার সাব দামাত বারকাতুহু তশরিফ আনরা, আপনাইন ভাগ্যবান। হাও বায়দিও এক বুজুর্গ, আও বায়দিও এক বুজুর্গ, আর আপনাইন মাঝখানো, সুবহানাল্লাহ। আর বুজুর্গ অকলর সুহবতো কিছু সময় যুদি বই যিতায় পারো, তা অইলে তুমি সত্যিকারের যেমন আল্লাহর লগে বসা করলায়, উঠা বসা করলায়। জুরে কউক্কা সুবহানাল্লাহ। আগর তুমার, گاه نشیند در حضور اولیا، اگر خواهی همنشینی با خدا، گاه نشیند در حضور اولیا، اگر خواهی। দোস্ত অকল আর বুজুর্গ অকল, যুদি চাও তুমি তাইন, তে আল্লাহওয়ালা মানুষর সান্নিধ্য লাভ করো, আল্লাহওয়ালা মানুষর সুহবত এখতিয়ার করো। আপনাইন ভাগ্যবান, মাগরিবর পরে পাইছইন এক বুজুর্গ, আর এশার পরে আইয়া হাজির অইরা আরক বুজুর্গ। আল্লাহ পাক পরওয়ারদিগারে আলমে ইতা বুজুর্গানে দ্বীন অকলর হায়াতরে লাম্বা করি দেউক। আমিন কও, হকলে আমিন কও। আল্লায় আমরারে তারার সুহবত বেশি করি হাসিল করবার তৌফিক দেউক, হকলে আমিন কও। তে দেখা গেল এক নম্বর নমাজির গ্রুপ যেটা নমাজ পড়িয়া দুজখো জ্বলইন, দুই নম্বর নমাজির গ্রুপ যেরা, এরাও নমাজ পড়িয়া দুজখো জ্বলবা। অতএব এই দুই নম্বর গ্রুপ যেন মন ফাতারে যায় ফিরাইয়া আনার চেষ্টা করে না। আমরার মাঝে ইলা কিছু নমাজি আছইন, আছইন, এর থাকি বারইয়া আইতাম, চেষ্টা করমু তো ইনশাআল্লাহ। তিন নম্বর, আল্লার বন্দা নমাজো খাড়া অয়, নমাজো খাড়া অওয়ার বাদেউ শয়তানে তার মন ফাতারে নেগিয়া। আর ফাতারে নেওয়ার বাদে আবার হে ফিরাইয়া জাগাত লইয়া আয়। কয়, "না, আমি নমাজো।" মন ফাতারে যায় ফিরাইয়া আনিলায়, ফাতারে যায় ফিরাইয়া আনিলায়, ফাতারে যায় ফিরাইয়া আনিলায়, খাড়াখাড়ি নমাজও আরম্ভ অইযায়। এই রকমর নমাজি যেইন তাইন, এনতানর নমাজরে আল্লায় কবুল করিয়া এরারে বিনিময়ে বেহেশত দান করি দেয়। মন ফাতারে যায়, কিন্তু ইটারে ফিরাইয়া আনে, ফাতারে যায়, ফিরাইয়া আনে। আর এই রকম যুদি একজন নমাজিয়ে তার মন ফাতারে যাওয়ার বাদে ফিরাইয়া আনার চেষ্টাত লাগি যায়, আর 40 দিন যুদি ধারাবাহিক ইলাখান আমল করিলায়, তা অইলে যে শয়তানর দলে আইয়া তার মনরে ফাতারে লইয়া যায়, ই দলে কইন বুলে, "তে ই বেটার পিছনে মেহনত করিয়ার লাভ নাই, আমরা যত ফাতারে লইয়া যাই, ঠেলা মারি ফালাইয়া জাগাত যায় গিয়া।" তে দেখো আর কুনুগু পাওয়া যায়নি, ই বেটার লগ ছাড়িয়া আরক জনর লগ ধরিলায়, আর ই বেটার নমাজ নিরাপদ বনি যায়। কউক্কা সুবহানাল্লাহ। তে আমরা তো নমাজো খাড়া অওয়ার বাদে মন বিয়ানীবাজার যায়, মন বড়লেখাত যায়, মন বারইগ্রাম যায়, মন চানগাম যায়, যাইতে না যাইতেউ আমি ফিরাইয়া জাগাত আনি লইতাম। চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, ক নম্বর গেল? ক নম্বর? 3 নম্বর। 4 নম্বর নমাজি অইলা, "উবুদুল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক।" নমাজো খাড়া অইয়ারলে তুমার অবস্থা অলা অইতো, তুমি যেমন আল্লারে দেখরায়। তুমি যেমন কারে দেখরায়? আল্লারে দেখরায়। আর যুদি ইলা অয় না, তে আল্লায় তুমারে দেখরা। এখন আহকামুল হাকিমিন, যার দস্তে কুদরতর মধ্যে আমার জান, আমার মাল, আমার চলা, আমার বসা, আমার সব কিছু, এইন আমারে দেখরা। সুবহানাল্লাহ। দেখইন জানি কোর্টো আসামি যাওয়ার বাদেউ অলা জুড়াতে খাড়া থাকে কাঠগড়াত। কয়, "না জানি বিচারকে আমার বায় চাইয়া যুদি দেখে আমি গাফলতর মধ্যে আছি, ফাতারে চাইয়ার, তা অইলে আমার শাস্তি আরো বাড়াইয়া দিলাইতো পারে।" ডরাইয়া জুড়াতে থাকইন নি না থাকইন না? থাকইন। ই বেটায় অবায় চাইলে তুমারে দেখতো, আর আল্লাহ এমন এক জাত, তুমার বায় চাওয়ার কুনু জরুরত নাই, এমনেউ দেখরা। সুবহানাল্লাহ কও না। দোস্ত অকল আর বুজুর্গ অকল, "উবুদুল্লাহ কাআন্নাকা তারাহ, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক।" তুমি দেখরায় আল্লারে, দেখি দেখি নমাজ পড়রায়, আর যুদি ইলা অবস্থা তুমার অয় না, তে তুমারে মালিক মৌলায় দেখরা, অউ স্টেজ খানো তুমি পৌঁছি যাও। যুদি আল্লার বন্দা এই স্টেজো পৌঁছি যায় যে আল্লায় আমারে দেখরা, কে আমারে দেখরা? মাতো না, কে আমারে দেখরা? আল্লায় আমারে দেখরা। ইখান যুদি তার তুমার বুঝো হামাই যায়, তা অইলে ই আল্লার বন্দা নমাজ থাকি বার অইয়া যখন তুমার 2 নম্বরি কামো যাইতো, কয়, "না, আমার আল্লায় নু আমারে দেখিলাইরা।" চুরিত যাইতো, কয়, "না, কেউ দেখলা না, কিন্তু আমার আল্লায় নু আমারে দেখিলাইবা।" মিছা মাতো লাগতো, কয়, "না, মিছা মাতিতাম নায়, কেউ হুনরা না, কেউ দেখরা না, কিন্তু আমার আল্লায় নু দেখিলাইরা।" অউ রকম নমাজি যে আল্লার বন্দা বনি যাইবো, অউ রকম নমাজি যে আল্লার বন্দা বান্দি বনি যাইবো, আমার আল্লার হাবিব সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "উবুদুল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক।" অউ ধরনর নমাজি যুদি আল্লার বন্দা বনি যায়, তা অইলে এই নমাজে তারে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলাইবো। ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। এই রকম নমাজিয়ে তারে বেহায়াইত থাকি বিরত রাখিলিবো, নাফরমানিত থাকি বিরত রাখিলিবো। বেহায়ামি কাজ বেটায় করতো নায়, কয় কেউ দেখরা না, কিন্তু আমার আল্লায় নু দেখরা। বেহায়াই কাজ বেটিয়ে করতো নায়, কইবো কেউ না দেখলে কিতা অইলো, আমার আল্লায় নু দেখিলাইরা। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, অন্ধকার রাত্রির মাঝে নাফরমানি কাজ কইবো না, না, কেউ না দেখলে দেখিলাইরা নু আমার আল্লায়। বন্দার নমাজ যখন এই স্টেজো যায় গিয়া, এই জাত নমাজে তারে বেহায়াইত থাকি, এই জাত নমাজে তারে নাফরমানিত থাকি, এই জাত নমাজে তারে গুনার কাজ থাকি বিরত রাখিলায়। ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। হায় রে হায়, আল্লাহ আমরারে অউ জাত নমাজি বানাইলাও। আমিন কইতায় না নি? আল্লাহ আমরারে অউ জাত নমাজি বানাইলাও। অকলে দিল থাকি আমিন কও। আল্লাহ আমরারে অউ জাত নমাজি বানাইলাও। ক নম্বর গেছে? ক নম্বর গেছে? আর 5 নম্বর অইলো সলাতুল আম্বিয়া। ই স্টেজো হকল পাবলিক পৌঁছা সম্ভব নায়। একান্ত আল্লার মায়ার বন্দা যারা, এরা স্টেজো পৌঁছতো পারে। সুবহানাল্লাহ। এরা নমাজো খাড়া অওয়ার বাদে নমাজর মধ্যে ডুব দিলায়, মুস্তাগরাক, ডুব দিলায়। এরা নমাজো খাড়া অওয়ার বাদেও মালিকর লগে গফসফ করা ছাড়া আর কুন্তা বুধ পায় না। সুবহানাল্লাহ কও না। মালিকর লগে গফসফ ছাড়া আর কিতা করে না? কুন্তা বুধ পায় না। হায় হায়। এরা নমাজো খাড়া অওয়ার বাদে পাও থাকি কতখান কাটিয়া লইয়া গেলে গিয়াও বুধ পায় না, আত থাকি কতখান কাটিয়া লইয়া গেলে গিয়াও এরা বুধ পায় না। এই স্টেজ রে ভাই হকলর ভাগ্যত নসিব অয় না, ইতা স্পেশাল কিছু মানষর ভাগ্যত নসিব অয়। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু জেহাদর ময়দানো গেছইন, বেঈমান কাফিরদের জন্য, কাফিরদের সাথে মোকাবেলা চলের, কাফিরে মারছে তীর, আইয়া হযরতে আলীর পাওর গুছা বায় হামাই গেছে। এখন ইগু টানিয়া বার করতা কিলা, ইগু তো খেওলা লাগাইল। একটা তুমার আছে না নি বা, অলা খেওলা লাগাইল, বায় হামায়, কিন্তু বারইয়া আইতে দুই বায় দুইটা খেওলা লাগাইল। এখন বার করতা কিলা, টানিয়া বার করতা। এখন ইখান তো এনেস্থেসিয়া করবারও তখনকার যুগে এইরকম কুনু ব্যবস্থা আছিল না। এখন তো বিজ্ঞানর উন্নতি ঘটছে, অচেতন করা যায়, তখন অচেতন করবার কুনু মেডিসিন নাই। সাহাবায়ে কেরামে টানিয়া বার করাত লাগছইন। হযরতে আলীয়ে চিক চিল্লানি দিরা, সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ও আমার সাহাবার দল, আমার আলীরে তুমিতাইন কষ্ট দিও না, আমার আলী নমাজো খাড়া অইগেলে তুমিতাইন খুলিলাইও, আমার আলীয়ে বুধ পাইতা না।" হযরত আলী নমাজো খাড়া অইছইন, হযরত আলী নমাজো খাড়া অইছইন, আর তাইন তাইন পাও থাকি তীর খুলিয়া পাও ব্যান্ডেজ দিলাইছইন। সালাম ফিরানির বাদে কইন, "আমার পাও নু তীর একটা আছিল, ইটা কিতা অইছে?" আমরার মশা এগু বইলে কিতা বুধ পাও? হেড অফিস পর্যন্ত কানেকশন অইযায়। মাতো না, মাতো না। রোজা মাস আইলে আর যুদি কারেন্ট যায় গিয়া দে খালি হুনবায় ফেট্টার ফেট্টার চলে। কিতা অইছে? মশার লগে যুদ্ধ চলে। ও মশায় কামড় মারলে আমরা তুমার হকলতা তুমার বেহুশ অইযাই। আর তারার পাও থাকি তীর খুলিলাইরা। হায় রে হায় হযরতে আলী, আল্লাহ দরজাতরে বুলন্দ করি দেও, আল্লাহ দরজাতরে বুলন্দ করি। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর পাও থাকিয়া তীর খুলিলাইছইন, হযরতে আলীয়ে কইতা পারইন না। ইতাও নমাজ রে ভাই, ইতাও কিতা? নমাজ। সুবহানাল্লাহ। আর আমরারে মশায় কামড় মারি দিলে উপায় থাকে না, হি স্টেজো আমরা যাইতাম পারি না। এর আগর স্টেজ যেটা, "উবুদুল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক", অউ স্টেজো যুদি পৌঁছি যাইতাম পারি, তা অইলে এই নমাজে আপনারে আমারে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলাইবো। আল্লাহ আমরারে অউ জাত নমাজ পড়বার তৌফিক দেও, হকলে আমিন কই। আর যুদি "উবুদুল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক", এই স্টেজো যুদি আমরা পৌঁছি যাই, সুবহানাল্লাহ, দোস্ত অকল আর বুজুর্গ অকল, তা অইলে আমরারে এই নমাজে বেহায়াইত থাকি, কারণ যে কাজো আমি যাইমু, আমার সামনে ই সময় অখান ভাসি যাইবো, আমার আল্লায় আমারে দেখিলাইরা, আমার আল্লায় আমারে দেখিলাইরা, আমার আল্লায় আমারে দেখিলাইরা। চুরি করবার লাগি আত বাড়াইতাম নায়, তখন কইমু, "আমার আল্লায় আমারে দেখিলাইরা।" ও ভাই, এই স্টেজো পৌঁছি গেলে এই নমাজ পড়নেওয়ালারে আল্লাহ রব্বুল আলামিনে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলাইবো। সুবহানাল্লাহ। ইতা নমাজ রে ভাই, হাছারর নমাজি যারা, এরার নমাজ পড়তে মজা লাগে। হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, হ্যাঁ, তানরে জিজ্ঞাসা করা অইছিল বলতে, "এ হাজী সাব, আল্লায় আপনারে বেহেশত যুদি দেলায়, আর বেহেশতো যাওয়ার বাদে যুদি জিকার করে, 'ও ইমদাদুল্লাহ, তোর জানে কুন্তা চার নি?' ই সময় তুমি কিতা কইবায়?" হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি কইন, "ই সময় আমি কইমু, 'আল্লাহ, আমারে দুই রেকাত নমাজ পড়বার সুযোগ দিলাও।'" কিতা পড়ার? মাতো না, কিতা পড়ার? কারণ নমাজর সইজদার মাধ্যমে বন্দা যতক্ষণ তার মালিকর নৈকট্য লাভ করতো পারে, অইন্য কুন্তা দিয়া অত সহজে অতখান নৈকট্য লাভ করতো পারে না। যারা গুরুত্ব সহকারে পাঁচ ওয়াক্তর নমাজ আদায় করবো, বেহেশতো নবীজির সাথে তারা জাগা পাইলিবো। হযরতে রবিআ রাদিয়াল্লাহু তাআলা আনহু জলিলুল কদর সাহাবী। রাইত অইয়ারলে হযরতে রবিআ তান বাড়িত যাইন না, নবীজির বাড়িত থাকি যাইন। সুবহানাল্লাহ কও না। কিতার লাগি থাকি যাইন? বলে তে আল্লাহর রসুল শেষ রাইত উঠিবা তাহাজ্জুদর নমাজ পড়বার লাগি, অউ সময় আমি নবীজিরে অজুর পানি আগুয়াইয়া দিমু, জায়নমাজ আগুয়াইয়া দিমু, মিসওয়াক আগুয়াইয়া দিমু, অউ খেদমতখান করবার লাগিয়া হযরতে রবিআ রাদিয়াল্লাহু তাআলা আনহু রাইত বাড়িত যাইন না, নবীজির বাড়িত রই যাইন। আল্লাহর রসুলে তান ই সাহাবীর খেদমতে রাজি আর খুশ অইয়া একদিন কইলা উঠিয়া আল্লাহর রসুলে, "হে রবিআ, চাও কিতা চাইতায়, আমি নবিয়ে তুমার লাগি আল্লাহর কাছে কইলিতাম।" ইখান তো ষোলো আনা হকলর বিশ্বাস নায় নি? নবীজিয়ে কুন্তা যুদি চাইলাইন তে আল্লায় ফিরাইয়া দিবা নি? ইলা সুবর্ণ সুযোগ পাইতাম যুদি আমরা, তে কইলাম অনে, "ও আল্লার রসুল, আমার এক ফুয়া গেছে আর দুই ফুয়া রইছইন, অগুন তারে ঠেলা মারি ফাটাই দেও না।" হাছা কইয়ার না মিছা কইয়ার? আমরা তো দুনিয়া, হায় রে হায়। হযরতে রবিআ রাদিয়াল্লাহু তাআলা আনহু উঠিয়া কইন, বুলে তে, "হে আল্লার রসুল, আমি চাই বেহেশতো আপনার সাথে থাকতাম।" আরো জোরে আস্তে কও না, সুবহানাল্লাহ। আমি বেহেশতো চাই কিতা করতাম? মাতো না, আপনার সাথে থাকতাম। আল্লার রসুলে ফরমাইন, "রবিআ, আর কুনতা চাও, আর কুনতা চাও?" হযরতে রবিআ রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "আল্লার রসুল, আর কুনতা আমি চাই না, ইটাই আমার মতলব।" তখন আল্লার রসুলে ফরমাইন, "রবিআ রে, আল্লার জাতরে বেশি করি সইজদা দিয়া আমারে সাইয্য করো।" মতলব অইলো, তুমরা যুদি বেশি করি আল্লার কুদরতি পাও সইজদা দেও, তা অইলে আমি নবীর খান্দাত তুমরা বেহেশতো জাগা পাইলিবা। ও ভাই, নমাজ এমন এক ইবাদত, যুদি নমাজ নমাজর মতো বনি যায়, এই নমাজে মানুষরে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলায়। সুবহানাল্লাহ। হ্যাঁ, একবার এক রাস্তা বায় যাইরা দুই বুজুর্গ, আর মরুভূমির রাস্তা আটিয়া যাইতরা, আসরর সময় অইগেছে, এখন পাইতরা না মসজিদ। কান্দা কাছাত কইন, "হায় রে হায়, জীবনে তো জমাত ছুটিছে না, জীবনে তো জমাত ছুটিছে না। আইজ তো দুইজন জমাত পড়িলিতাম পারমু, কিন্তু তিনজন অইগেলে পুরা জমাত অইগেলো, একজন অইবা ইমাম সাব আর দুইজন অইযিমু মুক্তদি, দুইজনেও জমাত পড়া যায়, কিন্তু তিনজন অইলে বালা।" দুইওজনে খালি আত্তা হবায় চাইতরা, হবায় চাইতরা, একজন মুসলমান পাওয়া যায়নি। আখতা দেখইন, এক আল্লার বন্দা লাকড়ির আটা মাথাত লইয়া আর অবায় যাইতরা। দেখিয়াউ তুমার সালাম কালাম অইছে, সালাম কালাম অওয়ার বাদেউ অউ দুইওজনে উঠিয়া কইন, "চাচা, আপনারে চিনিয়ার না রেবা, আসরর সময় এখারে ই অইগেছে, আপনে যুদি আইতা রেবা, দেখিয়ার দাড়ি উড়ি হকলতা আছে, আপনে মুসলমান, তে একলগে আমরা আসরর নমাজ খান জমাতে পড়লিলাম অনে।" কারণ জমাতে নমাজ পড়লে এক রেকাতে 27 রেকাতর সওয়াব পাওয়া যায়। জমাতে নমাজ পড়লে নমাজ ইখান আল্লার দরবারো গ্রহণযোগ্য অইছে বলিয়া 16 আনা আশা করা যায়। বাজার থাকি ধান লইলে, 1 মন লইলে, 500 টেকা দি 1 মন ধান লইছইন, আর বাড়িত আনিয়া যুদি কুলাত লইয়া বাতাসো তুলিয়া ধরইন, দুই চাইর আলি চুচা বারইবো নি? মাতো না, বারইবো নি? বারইবো নি? এই চুচা যেগুন আনছইন, ইগুন আনা পয়সায় আনছইন না পয়সা দি আনছইন? আনা পয়সায় আনছইন না পয়সা দি আনছইন? সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, তা অইলে দেখা যায় এই হারওয়ালা ধানর লগ লইলাওয়ার কারণে, হ্যাঁ, চুচাও বিকি যার তুমার হারওয়ালা ধানর দামে, হারওয়ালা ধানর দামে। এর কারণে আমরা যুদি জমাতর সাথে নমাজ পড়ি, তা অইলে যেতা মানুষে জমাতর সাথে নমাজ পড়রা আর নমাজ তারার হাছারর নমাজ অর, এরার লগে আমার নমাজও আল্লায় কবুল করিলিবা। এরার লগে আমার নমাজও আল্লায় কিতা করিলিবা? কবুল করিলিবা। সুবহানাল্লাহ। তো দুইওজনে যেমনে দেখছইন আর দেখিয়া কইলা, "রে বাবা, আল্লার বন্দা, যুদি তুমি রে বা আইতায় তে আমরা নমাজ খান পড়িলিলাম অনে একলগে।" ই লাকড়িআলা বেটায় কয়, "জি অয়, আমিও তো মনে মনে খালি তালাশ করিয়ার, আমারও জীবনে আসরর নমাজ জমাতে ছুটিছে না, একজন, আরো দুইজন মানুষ যুদি পাইলিতাম, তে জমাতে নমাজ পড়লিলাম অনে।" বড় খুশ অইছে বেটায়। দুইওজনে ধরছইন, মাথাত থাকি লাকড়ির আটা লামাইছইন, আর লামাইয়া দুইওজনে কইলা, "চলউক্কা চাইন, আমরা যাইগি উজু পড়িয়া আইয়ই, আর আইয়া তুমার আসরর নমাজ পড়লিমু।" লাকড়িআলা বেটায় উঠিয়া কয়, "মুসলমান আনা উজুয়ে থাকইন নি?" সুবহানাল্লাহ কইতা না? মুসলমান কিতা থাকইন নি? আনা উজুয়ে থাকইন নি? ইতায় কইন রে, দুয়াই আল্লার শরম পাইলাম। তে আর আমরাও দুইওজনে উজু পড়িয়া আই, আর দুইওজনে উজু পড়াত গিয়া ফাইচ্চা করছইন, আইজ নমাজ যেন পড়িমু, ইমামতিত হউ লাকড়িআলা বেটারে দিমু। তুইনও যাইস না, আমিও যাইতাম নায়। আর তানরে দিয়া ইমামতি অইতো। কারণ যে বেটায় কইছে, মুসলমান আনা উজুয়ে থাকইন নি, ই বেটা কত পাক্কা ইমানদার, কত নেক, কত আল্লাওয়ালা মানুষ অইবো, আইজ এন পিছনে নমাজ পড়িলিতাম। ইনতাইন আইছইন, আইয়া কইন, বুলে তে, "আপনে তশরিফ নেউক্কা গিয়া, ইমামতি করিলউক্কা, আর আমরা দুইওজন মুক্তদি করে থাকমু।" ই লাকড়িআলা বেটায় কয়, "আমি নমাজ পড়ানি জানি না।" সুবহানাল্লাহ কও না এখন। "আমি কিতা জানি না? নমাজ পড়ানি জানি না।" ই দুইওজন অতা মাতিলে কাম অইবো নি? যে বেটায় কয়, "মুসলমান আনা উজুয়ে থাকইন নি", ও বেটায় বুঝি ইমামতি জানে না। "আইজ আপনার নমাজ পড়ানিউ লাগবো।" কইয়া ঠেলা মারি দিলাইছইন। ঠেলা মারি দিয়া বেটায় যেমনে একামতর বাদে আল্লাহু আকবর কইয়া তকবীরে তহরিমা বান্ধিছে, এবলা বেটা রুকুত যায় না। ই দুইওজনে কইন, "এক বিপদো পড়লাম নি, ইমামতি দিয়া আসরর সূর্য ডুবি যাইবো, আর ই যে অবস্থা দেখিয়ার বেটা তো রুকুত যায় না।" এখন নমাজ ভাঙ্গিতা পাররা না, এমন মাইজলা সমস্যাত পড়ছইন না। কত সময় বাদে বেটা রুকুত গেলে যুদি তে এবলা কল্লা তুলা মারে না। কই, "ই কুনটায় পাইলো রে বালা গাল, বেটারে ঠেলা মারি দিলাম, ওরে বিপদো পড়লাম নি।" অতা করতে করতে ইতা একেবারে লম্বা লম্বা করিয়া আসরর চাইর রেখাত ফরজ শেষ অইছে, ডাইনে বাউয়ে সালাম ফিরাইছইন। ই দুইওজনে কইন, "আল্লায় জানখান বাঁচাইলো, সূর্য ডুবি গেল না কিতা?" কইলা, "রে বা, ইতা কি জাত নমাজ? তুমারে আগে দিয়া তো এক বিপদো পড়ছলাম, খাড়া অইলায় তে রুকুত যাও না, রুকুত গেলে তো কল্লা তুলো না, ইতা কি জাত নমাজ?" বেটায় কয়, "রে বা, আমি আগেও কইছি না নি, আমি ইমামতি জানি না, তুমি তাইন জুরে দিলাইছলায়, গতিকে গেছি গিয়া।" কউক্কা সুবহানাল্লাহ। "ও, ইতা কিতা মাত মাতো, সূর্য ডুবি গেল না কিতা? তুমি আসরর নমাজ অত লম্বা করি কে কইছে? সূর্য মনে অয় ডুবি গেল, আমরারে নি মকরুত ফালাই দিলায়।" ই বেটায় উঠিয়া কয়, "না, আশা করি আর সূর্য আবু ডুবিতো নায়, চাইয়া দেখো।" দেখইন সূর্য জাগাত আছে। এখন বেরিয়া ধরছইন, "আপনে অত লম্বা নমাজ, ইতা কি?" কইলা, "রে বা, তুমি তাইন তো আমারে বিপদো ফালাই দিছো। আমি তো নমাজো খাড়া অওয়ার বাদে যেমনে পড়ি আলহামদুলিল্লাহি রাব্বিল আলামিন, হিবায় থাকি আওয়াজ আয় না হামিদানি আবদি, অত সময় পর্যন্ত আমি ই খণ্ড থাকি বাদর খণ্ডত যাই না। আমি পড়ি আলহামদুলিল্লাহি রাব্বিল আলামিন, আমার আল্লাহর পক্ষ থাকি যত সময় পর্যন্ত ইখান পাইছি না, হামিদানি আবদি, আমার বন্দায় আমার প্রশংসা করের, ই মেসেজ না পাওয়া পর্যন্ত আমি বাদর টুকরাত যাই না, এর কারণে আমার নমাজ পড়তে দেরি অই যায়।" عاشقوں سے کیا مزہ ہے، معشوقوں سے پوچھیو، ارے باغ گل میں کیا مزہ ہے، بلبلوں سے پوچھیو۔ আল্লাহু আকবার, কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। তারার নমাজ পড়তে মজা লাগে, আর আমরার নমাজ পড়তে বুরা লাগে। তারার নমাজ পড়তে বালা লাগে, আমরার নমাজ পড়তে বুরা লাগে। সুবহানাল্লাহ। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, হ্যাঁ, তো যেমনে খালি অখান কইছইন, কওয়ার বাদে ওই আল্লাহর বন্দায় কয়, "আমি যত সময় পর্যন্ত আমি হামিদানি আবদির মেসেজ পাইছি না, আমি আগ বাড়তাম পারি না, এর কারণে আমার নমাজ লাম্বা অই যায়।" সুবহানাল্লাহ। আমরা তো মাশাআল্লাহ নমাজো আওয়ার বাদে কার আগে কে বারইতাম প্রতিযোগিতা লাগি যায়। ঠিক কইয়ার না বেঠিক কইয়ার? আর রোজা মাস যুদি আয় তে কইমু, "কুন মসজিদো সুবে তারাবি চলের দেখো।" অনো গিয়া উতাউতি কয়টা খেছিয়া তার বাড়িত যার গিয়া। আল্লাহু আকবার, কও না একবার আল্লাহু আকবার। হায় রে হায়, নমাজ এমন এক ইবাদত, নমাজ এমন এক ইবাদত, নমাজ এমন এক ইবাদত। ই ইবাদতরে আল্লাহর বন্দায় যুদি হাছারর আদায় করিলিতো পারে, তারে এই নমাজে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলিবো। সুবহানাল্লাহ। অউ যেন হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির জমানাত এক আল্লাহর বন্দা আছিল। অউ আইজ তো কইলাম নানি মাগরিবর বাদে রায়পুরি সাব আছলা, আর কিছুক্ষণ পরে বরুণার সাব আইরা, অলা নায়নি কথা? ইতা আল্লাহওয়ালা মানুষর সুহবতো বইবায়, আল্লাহওয়ালা মানুষর কান্দা লইবায়, আল্লাহওয়ালা মানুষর সাথে নিসবত জুড়বায়। ইতার লগে নিসবত জুড়লে জীবনর আমূল পরিবর্তন ঘটি যায়। হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির জমানাত এক বেটা আছিল, জুয়ান বেটা, বিয়া করছে বেটায়। আর বিয়া করার বাদে দিন যার রাইত যার, মানুষটা বড় বালা, কিন্তু শীতর দিন আইলে ফজরর নমাজ পড়ে না। শীতর দিন আইলে কিতা করে না? ফজরর নমাজ পড়ে না। কয়, "না, না, অত ঠান্ডার মাঝে আমি উজু করতাম, ইতা আমি পারতাম নায়।" কিন্তু আল্লায় মিলাইয়া দিলাইছইন তান ঘরআলি এক নেক দিনদার মহিলা। সুবহানাল্লাহ কও না। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, ইনর মধ্যে যারা আছো, যারা শাদি করছো না, তুমি তাইন বেশ করি দোয়া পড়িও, "রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা", আল্লায় নেক স্ত্রী মিলাইয়া দিবো। আর যে সমস্ত বোনেরা তোমাদের শাদি হয় নাই এখনো, তোমরাও এই দোয়াটা বেশি করি পড়বায়, "রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা", আল্লায় তুমাতানরে বালা স্বামী মিলাইয়া দিবা। আইছুন। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সাল্লাল্লাহু আলা সাইয়্যিদিনা। আচ্ছা, আচ্ছা। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। দোস্ত অকল আর বুজুর্গ অকল, মাত এখান আইছে, অখান মাতিয়াউ আমার কথারে আমি ইতি টান লইয়ার। আপনারা আছইন না নি? আছইন নি? না, ইনশাআল্লাহ কউক্কা। ইনশাআল্লাহ কউক্কা। ইনশাআল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, ই বেটায় তুমার ফজরর নমাজ পড়ে না। কিতা করে না? ফজরর নমাজ পড়ে না। আর আল্লার বন্দার স্ত্রী মহতরমা বড় দিনদার, খালি চকুর পানি ফালাইয়া কান্দে আর কয়, "আল্লাহ, আমার জামাইগুতারে নমাজি বানাইলাও, জামাইগুতারে নমাজি বানাইলাও।" কুনুখানো কুনু ওয়াজ ওয়াজ মহফিলর খবর পাইলেউ তুমার জামাইরে দাওয়াত দেয়, বেটিয়ে কয়, "অনো হুনছি ওয়াজ, তুমি যাও।" ই বেটায় কয়, "না, ওয়াজো গিয়া কিতা করতাম, গেলে তো নমাজর কথা কইবা।" গেলে কিতা কইবা? নমাজর কথা কইবা। ইত্ত বছরে এক ওয়াজ মহফিল লাগছে, আর ই ওয়াজ মহফিলো প্রধান অতিথি হযরত হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি। অলাখান লিফলেট আইছে, লিফলেট অখান বাড়িত পাইলিছে বেটিয়ে, কিলা বাইদি বাই আইতে লিফলেট পাইয়া কইলো, "মাশাআল্লাহ, আর যেতা অউক আর না অউক, তুমারে কিন্তু এন ওয়াজো ফাটানি লাগবো, এন সোহবতো কিছু সময় ফাটানি লাগবো।" বেটিয়ে ইলাখান যেমনে কট্ট বান্ধিছে, জামাই সাব আইছইন বাড়িত, আওয়ার বাদেও স্ত্রী মহতরমায় এমন সুন্দর সুন্দর মাত লাগাইছইন আর কইন, "এরে আমার জামাই সাব, আইজ একটা কইতাম আছলাম আপনারে, আপনে মানবানি?" এ কয়, "কস না, বুঝে পড়লে মানমু।" বুলে, "তে না, আগে কও মানিলাইবা, তে কইমু, আর না কইতাম নায়।" ইলা যেমনে বেলকি লাগাইয়া বেটিয়ে কইছে, জামাইয়ে কয়, "না জানু কিতা, তে আর যেতা বাটো আছে মানিলাই কই না।" কইছে, "যা, তুই যেতা কইবে মানিলাইমু।" আর বেটির ইখান বিশ্বাস, আমার জামাইয়ে কিন্তু কথা এখান দিলাইলে ইখান ফিরায় না। যেমনে কইছে মানিলাইমু, অউ কইলো উঠিয়া, "লিফলেট এখান পাইছি, অমুক গাঁওত অমুক পীর সাব আইতা, হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি, যেলাখান তুমার বারইগাম রায়পুরি সাব আইতা, বরুণার সাব আইতা, অলাখান হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি তশরিফ আনতা, অউ ওয়াজখানো তুমি যাইতায় গিয়া।" জামাইয়ে কয়, "আগে হিসার বন্ধ করিয়া বেড়া লাগাই দিছত, এখন তো আর যাওয়া লাগবো। তবে ফজরর নমাজ অইতো নায়, ফজরর নমাজ অইতো নায়।" বেটিয়ে কয়, "আমি তুমারে নমাজর কথা কইলাম নি? আমি কইলাম ওয়াজো যাইতায়।" কয়, "যাইমুগি, তোর লগে কথা দিলাইছি যখন, কিন্তু নমাজ অইতো নায়।" গেছেগি ওয়াজো। আর ওয়াজো যাওয়ার বাদে হজরতে বয়ান দিছইন, আর বয়ান দেওয়ার বাদে তওবা ইস্তেগফার চলে। আর যেলাখান রায়পুরি সাব আইলে, বুজুর্গ অকল আইলে, আপনাইন্তে তওবা করইন না নি? অলাখান তো বেটায় কয় রে, তওবা তো করতাম, কত সময় বাদে তো কইবা, "আমি আর জীবনে নমাজ ছাড়মু না।" অখন ইখান কইলে তো এসে নমাজ পড়িয়া তো মিছা মাত, ই মিছা মাতর কাম নাই। কইলে, "হজরত, আপনার তওবা উবা হকলতা ঠিক আছে, অইলে আমি আপনার রশিদ ধরতাম নায়, আর অউ শর্তে ধরমু, আমি ফজরর নমাজ পড়তাম নায়, আছইন নি আপনে?" হাজি সাবে কইন রে ডাকাইত, আমি তোরে নমাজ পড়বার কথা কইয়ার নি, তুই ধর অসাত, সুবহানাল্লাহ। অউ বেটায় কয় বুলে, "তে আর ধরিলাইমু, তবে ফজরর নমাজ অইতো নায়।" ধরছে, ধরিয়া তওবা করছে, এক পর্যায়ে গিয়া কইছইন, "আর জীবনে নমাজ ছাড়মু না।" তওবাত কইন না নি বা? বেটায় কয়, "ফজরর নমাজ পড়মু না।" সুবহানাল্লাহ কও না। হাজি সাবে কইন, "ও ডাকাইত, তুই নমাজ পড়তে কি না পড়তে, ইতা তো আমি কইয়ার না, আমি শুধুমাত্র রাস্তাখানো তুলিয়া দিয়ার। হেদায়েতর মালিক কে? তুই ধর আর ধরিয়া ক।" ধরছে, ধরিয়া কইলিছে। কইয়া তো মহফিল শেষ, গেছে গিয়া। ফজর রক্ত আইছে, এখন খালি তুমার মুখো খাজুয়ায়। মলম দে, কত দায় দে, খাউজ বন্ধ অয় না। এখন পানি দি ধইলে ঠান্ডা অই যায়। এখন আতর খনি পর্যন্ত খালি খাজুয়ায়। ইনো পানি লাগাইলে ঠান্ডা অই যায়। পাওর পানি আকির উপর পর্যন্ত খালি চুলকায়। এখন তুমার পানি দি ধইলে ঠান্ডা অই যায়। মাথাত খালি খাজুয়ায়, মুছে কইলিলে ঠান্ডা অই যায়। কয়, যে ডরে নমাজ ছাড়লাম, ইখান যখন করিলিছি, তে আর নমাজ পড়িলাই না। সুবহানাল্লাহ কও না। যে ঠান্ডা পানি ডরাইয়া উজু করতাম না, করি নমাজ পড়ি না, ই ঠান্ডা পানি যখন ব্যবহার করিলাম, তে আর নমাজ পড়িলাই না। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, বুজুর্গ অকলর সোহবতো বইলে জীবনর আমূল পরিবর্তন ঘটি যায়। چو توجه می‌کند بر قلب سالک سنگسار، ابر بارید تیر بارش مرحبا صد مرحبا। একবার জুরে কউক্কা আল্লাহু আকবার। তো বেটা মানষে আমরা নমাজ পড়তাম মসজিদো। ও আচ্ছা, আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ, তুই কেন কইরা না কেনে? জি, মাশাআল্লাহ। হজরতে তশরিফ লইয়া আইছইন, এর কারণে আমি আর দেরি করতাম না। ইনো কুন জাগাত আমরা বইছি? অখান মসজিদ বনতো, মাশাআল্লাহ। পিলার অই গেছে। ও আচ্ছা, আচ্ছা, মসজিদর